자 다시 신나게 체대하세요 뿜뿜이 뿜뿜이 뿜뿜 짭짤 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 짜자룡처럼 배달 배달 뱅글뱅글 동파하게 뱅그르르르 쭉쭉 두 발이 쭉쭉쭉쭉쭉 발짝발짝 신나게 발짝발짝 신나게 신나게 놀아요 자 다시 신나게 야야야 우리 친구들 모두 모두 안녕하세요 안녕하세요 친구들 만나서 반가워 안녕 뿜뿜이 뿜 자 우리 친구들도 다같이 뿜뿜이처럼 방귀 인사 해볼까요 네 좋아요 자 그럼 앞친구랑 옆친구랑 만나서 반갑다고 방귀 인사 하세요 반가워 반가워 사랑해요 뿜 반가워요 뿜 반가워 같으면 행복해요 뿜뿜 뿜 뿜 뿜 친구들 안녕 근데 짜잔용이랑 뿜뿜이랑 치치랑 왜 배낭 메고 있어요 오늘은 우리 친구들이랑 시원한 숲속으로 여행을 가는 날이에요 정말요 삑삑이도 여행 같이 갈래요 빨리 준비해야지 어 근데 뿜순이가 아직 안보이네 어 어 정말 정말 꽃밤이 돼 마주야 행복해요 즐거워요 신록새누고 신록새누고 희승이의 꽃밤이 뿜 아 뿜순아 왜 이렇게 늦게 왔어 미안해 여행 간다 그래서 예쁜 모자 고르느라고 늦었어 어때 내 모자 예쁘지 좋아 뿜순이 꽃모자 정말 예쁘다 와 정말 뿜뿜이도 모자 쓰고 갈래요 알았어 뿜뿜아 자 그럼 우리 친구들도 다같이 멋진 모자 쓰고 숲속으로 여행 떠나볼까 네 자 그럼 모두 모두 모자를 준비해 주세요 바로바로 저렇게 우와 우리 친구들 모자 있나요 네 네 네 신나게 여행 떠나볼까요 네 네 네 놀이 시작해 요 놀이 만기 뿜뿜이 좀 봐 어 왜그래 꽁순아 모자를 뒤로 쐈잖아 앞으로 써야지 하하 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 이번엔 옆으로 썼잖아 하하 하하 참 하하 그럼 이렇게 그래 뿜뿜아 하하 하하 모자를 앞으로 썼다 뒤로 썼다 우와 재밌는데 하하 자 우리 친구들도 다같이 모자를 앞으로 썼다 뒤로 썼다 해볼까요 네 네 좋아요 그럼 다같이 모자 신나게 돌리고 돌리고 자 먼저 모자를 앞으로 써주세요 앞으로 모자를 다시 벗고 모자를 앞으로 쓰고 고개 끄덕여 신나게 깔아 깔아 고개를 끄덕이면서 신나게 같이 춤추자 자 다시 모자 돌리고 돌리고 자 다시 모자를 뒤로 쓰고 모자를 다시 벗고 모자를 뒤로 쓰고 다시 벗고 모자를 뒤로 쓰고 인사하세요 신나게 안녕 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 손을 늘려 자 같이 벗고 인사 신나게 같이 인사해 자 다시 모자 벗고 하하 뽕뽕이 옆으로 쓸래요 다같이 모자를 옆으로 쓰고 모자를 다시 벗고 모자를 옆으로 쓰고 모자를 옆으로 쓰고 엄마랑 뽀뽀 고잉 축하축하 빰빰빰빔도 여행 같이 가요 축하축하 빰빰빰 안녕 안녕 만나서 바꿔와요 안녕 또래를 좋아하는 모자 축하축하 빰빰빰 축하축하 축하축하 축하